ఒకటో నంబర్ ప్లాట్ఫారం మీద మనము ఒకటో నంబర్ ప్లాట్ఫారం మొత్తం దిగుతున్నాము. చూడండి, ఇక్కడ షరీఫ్ ఉన్నాడు. షరీఫ్తోని మీరు ఇప్పుడు మాట్లాడండి. చూడండి, ఇక్కడ ఈ గుంతెలో దాంట్లో బేస్మెంట్ వేస్తారు. బేస్మెంట్ వేసినాక ఆ రకంగా హైట్కి లేస్తుంది. దాని తర్వాత అక్కడి నుంచి మొదలై ఇక్కడ దాకా ఇదే లెవెల్గా మళ్ళీ ఇక్కడ కూడా ఒక బేస్మెంట్ వస్తుంది. మొత్తం తిరుపతికి వెళ్ళే ప్యాసింజర్లు ఉన్నారు. చూడండి, ఇది 2వ నంబర్ ప్లాట్ఫారంకి సంబంధించిన బేస్మెంట్. ఈ బేస్మెంట్ అంత హైట్లో వస్తుంది. ఈ బేస్మెంట్ ఓకేనా. ఇక్కడ నుంచి మొదలు పెడితే ఆ వ్యాగన్ కనిపిస్తుంది, అక్కడ దాకా వస్తుంది. ఇక్కడ వర్క్ లేవల్ చేసుడు కూడా స్టార్ట్ అయింది. అట్లా పడేసున్న కుప్పలు లెక్క కాకుండా ఒక్కొక్క రాయిని తీసుకుంటా దీంట్లోనే లేబుల్ చేసుకుంటా స్టార్ట్ కూడా చేసేసారు. బాగా వేగంగా అంటే వేగంగా మన కరీంనగర్ జిల్లాలో, మన కరీంనగర్ సిటీలో, మన కరీంనగర్ స్మార్ట్ సిటీ రైల్వే స్టేషన్లో జరుగుతున్న పనులు ఇవి. దయచేసి మా ఛానల్ చూస్తున్నందుకు మా ఛానల్ని సబ్స్క్రైబ్ చేయండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ పెట్టండి. దయచేసి షరీఫ్కు కొంచెం మాట్లాడేందుకు నాలుక మీద మచ్చలు వచ్చాయి, నాలుక మీద కురుపులు వచ్చాయి కాబట్టి మాట్లాడలేకపోతున్నాడు. లేకపోతే షరీఫే మొత్తం ఎక్స్ప్లెయిన్ చేస్తాడు. ఓకేనా. చూడండి ఎంత ముద్దుగా పెట్టారండి కట్ చేసిన బండ. చూసారా, చూసిందా గోడ. ఓకేనా. చూడండి భయ్యా, అభి కిత్తా హై కామ్ ये? हाँ, बहुत काम है. अभी फोड़ने का है भैया उधर आप आगे. ये ऐसा वाला फोड़ने का है क्या? आगे तक फोड़ने का है.